Shit shit. Fuck. Oh fuck fuck fuck. Fuck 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 fuck. 這 finicky 嘅這 app，會 copy link 啊，sometimes copy 袂著。去到啦，Facebook。Facebook 本來學見嘅 page。啊，轉見只留咗咯。啊，見只一人哈？我唔是，等你 Google，我總之這個朋友，伊就伊本來就 download 就係哦，OK OK，個新嘅隻，新嘅隻站。 Donna, how come 你無 post 你的 web 你的 website or 你的你無下你的 RSVP on 你的這個？啊，我無閒嘅數，我無閒，我無 time 去做，我到底我 website 做，所以我一頭到底 Facebook 啊 Facebook 噶，然後我係 Facebook 較濟人，normally 人到底 Google Hangout automatically 或是 Facebook 去嘛，所以我看我無去，我無閒嘅是小快啊，紅險，Go 啊，我就 Ghost Stories，Ghost Stories。哈！我係聽到你講，你未 serve 啊？就聽到㗎了。你 set mute 啊？你 set 定 mute 了，同埋講。你訂 mute 啦，訂 mute 都冇用，你訂 mute 得。誒，特別就是啲啱先，啲啱先 app 入邊啊，咱係 app 人啊。我知道了。你未 serve 咪嚟聽到㗎了。我知咯，我講好意思，你講我冇講過伊 cross line。可以隻 link，你可以你，你是 go go 你俾 ghost story 啊？還是別你？我冇咩知，本來是就 mobile experience 唔同咗。OK，start 佢個事情啊。嚟嗰陣時，你講 on 嘅，你冇講時我冇。你咱就無執你人嘛，安怎人敢來袂入嘅？一定有入嚟啊！同佢未 start，一定講學呢樣就有入咩？阿龍，你教我講話。對啊，特別但安怎無人入來過嘅？唔知啊，又未曉啊。特別我朋友敢若袂入喎，我兩個朋友要入來喎。你兩個朋友要入來，你可以伊個啊 direct。我可以，我可以 Google Plus 嘛嗬？你用特別 add 我到底 Google Plus 應該會看到這個 link。但是講樣我也未看到，就你會使學伊。你這個普吉老君安怎伊無 add 過你咩？無可能嗎？哈哈。你 maybe 你你好像伊 direct link 我學你伊 chat room 嘅 direct link。 Chat room 嘅 direct，你都是講 hangout 這類啊？這個 episode，這個 recording，我學你啊，到底學你到底整 Google 呀？我到底邊啊？這個 hangout 嘅 chat 嚟，你看。我學你隻 link 你看學呀，因為是 click 隻 link 就 automatically 入來啊。冇啊，都好啊。啊。OK，我等 start 啦嚇。誒？啊，大粒頭出聲的。 Testing one two。 OK OK。如果在 Skype 入面，佢在傻傻嘅，畢竟我撳嗰個細聲，佢講嘅時候我 bring up。嗯？哦，Skype always 呢，Skype always 伊，你若是無講話的時候，伊會 amplify 你的 feed，你知道，所以我變做聽到只隻 white noise 啊。哦。 Skype 特擺呢。等我等我。各位聽眾，閣再歡迎攏人都對來講幾个故事。這个禮拜，我的老焦就對來共阮講幾个故事。老焦一本老伊，大家好。了，閣有一本老伊的小妹特別無講， Kacang putih 歡迎。大家好。我聽到你聲咯，kacang putih。是咯。了閣有我人澳洲的老鳥阿 boy，歡迎阿 boy。 Hello hello。了閣有老鳥好屌，好屌變成 serious 你當叫兄弟。欸，你 episode 頂一個月較好聽，我甲一人。喂，我有只一人 P，有只一人 PM 我嗰時候。啊呀呀！我有 question 咯。啊，follow up follow up 確定。 follow up 來 follow up 啫。了，當今我欲來共人講新的幾個故事。我最近吼到佇啊馬來西亞，轉去馬來西亞的時候，有共我的朋友人去食飯的時候，講著幾個故事。特別我險險袂記起啊，但我大大粒頭共我講講講講的時候，險不著我 memory 個到底個想著淡薄仔，但是我想會著閣個人講，就是食咩啊攏？薑啊薑啊，有無糖？阿龍食咩？啊，嗯，山藥豬。山藥豬。哦，這是韓國人的山藥豬，是馬來西亞？我無，我伊是鹹水甜哦。韓國人每食鹹水甜啊？還是到底韓國的買？還是到底馬來西亞買去的？無無，佇韓國買。哦，鹹水甜怎講咧？韓國話？好的。毋是鹹水甜。欸，actually 吼，我頂日聽著我佇佇飛機位遐看咧韓國的戲，伊個伊只濟字，敢若福建話較像了，你知無？較濟啊，學生叫做學生。哦，較濟較濟，我就想到佇佇飛機佇佇看著，欸欸，你知影是看 subtitle 咯，subtitle 啦，看看，欸，伊講話像個福建話，然後呢無，伊講是像個，伊較像福建話過像別個像個 Mandarin。我女當然我佇會佇唐人了，可能看我女生啊，毋是我媽阿妹，毋是我媽那邊女啊，三粒的，毋是兩粒的啊。這我這我 production 話，啊，你看我的我的，嗱我的女像我女嗰啲殺掉一半嘛，了我閣多少的 bagel，了我閣一碗內面係豆油佮胡椒粉，等我會食，了我就才食。每人啊，別別人講幾個故事，我每人你殺你湯類啊，啊，應該，但我看到你，嗯，頭頂你冇用嘛？用啥物？你會咧湯類？啊，對對。湯類物件是毋是馬來馬來西亞有呢？你到韓國？對，馬來西亞有呢。啊，真正真正真正久的嘛歷史是十十。馬來西亞來發明的嗎？哦呀哦，因為你這咧湯類物件遐，欸，伊。你湯的時候，你是湯兩粒卵啊？你係彼個兩抓誒誒，有還是你你對得一條粉？你你平常時是食就坐了湯落者？我對問講，because 卵卵咱馬來西亞卵佮外國卵閣無相啊。我係頭一條粉爾，下底下底。你係湯幾粒？兩粒。哦，你兩粒係一條，共我想哦，我係三粒，特別係兩條粉。湯三粒係兩條粉，應該無夠咯。夠啊，就好咯。我你個妹。無，我就是講，我你是對調伊 adjustment，還是對對調伊个家己家己寫伊个咧，家己對伊個，還是無對相相伊個 recommendation，還是你 adjust？ OK，我問你食物啊，當然較緊啊，因為我朋友有故事嘛。啊。就是講，伊是用 handphone，伊有 download Hangout 了，伊應該那種。伊毋捌轉過。有咧 link，叫你 link 冇有？係咪 link？你，但我叫你 chat room。會啊，看著了，看著了。哦，有啊有啊有啊，來接來啊。無啊。那摩登登嘅。對對對，摩登登是是意思意思意思我意思來啊。摩登登我想是查某啊，但我看到伊有有這是查某啊。啊，一來一來。歡迎你名咩？摩登登。你被畫咗銀名過啊？摩登登。摩登登。我就講，伊有伊有意見，伊講彼个啊。伊就是聽彼个保險佮查某的彼一個，比如說啦，伊有意見，伊講攏人啊，講毋著字個了了，伊來教人。哦，OK OK，會使會使，幾個欲做教人啊？喲，這個真正講哦。我同你講幾個故事。你我見住幾個數。哎呦，這咯，邊領就係強啊！我哋講。好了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 啊！欸欸欸，我覺得我這個都很高，搞我想多數嘅。哦，伊這個都很高下嚕。對對，伊是啦，是食半嘢嘛。我唔係講喎，伊是普吉羅軍的安哥。哦，普吉羅軍的安哥。你欸，你名咩？你名咩姓？你花名？哦哦，我叫永永賢。袂使講真名嘅。啊，袂使講真名，啊你之後都學一個名好。頭毛等等。唔係啦，我愛教了，我頭毛愛教了。你袂使教了，你因為英文燒掉，你毛等等。你毛等等。你話冇教嘅。毛等等。毛等等啊，咪你你啊，哇！這邊比火車較長啊，伊毛。我火車。長啊。貪邊啊。我頭毛食快長嘅咋？做咩事咧？因為。secret 啦，secret，別多張別生人就講嘅。哦，你計當我我想我我想我我想我咁樣講啊，咁樣講啊。 OK OK OK，之後你下禮拜你來我厝，我煮下嚟你食，我煮幾條湯，我特別係烏豆。好啦，頭毛就等咧啊。啊，對，等啊，食個隻烏豆就好啦。哦，食個隻烏豆頭毛就等啊。有有有有有影規個口個人口面嘅咯。特別係咪規個口頭毛就這啊？無，伊規個口共人扣面的咯，伊的孫仔共人扣面的嗎？哦，啊，叫扣面的是我孫啊，嗯，扣面的是伊孫啊，係咯，伊是共人生毛的。你是特別第要緊，我年齡相差一歲呢，OK？哦，差一歲。你 OK？你莫莫等等。你是毋是啊？校長教你，校長就是伊啊。我啊，校你是毋是校長阿龍阿龍介紹你起來聽？講對啦，伊介紹我，我頭先聽是我是蹛佇幾禮拜前嘛，我蹛無我是蹛 Korea 聽，然後過仔是我蹛佇 Europe，我有 show，我做 show 佇那邊。啥物 show？然後做 show 是直直聽咯，有啦，做 show 啦。查某 show 啊？無咧，一跳舞，一跳舞。我袂身軀，OK，我袂身軀趁鐳嘅。哦，好好，我愛皮本無人愛皮，我就貼鐳。我好多個十塊買買，已經都係考慮啫。未啦，阿莊未聲。買啦，阿莊未聲。阿莊阿莊未聲對。未聲。欸，我頂住，我頂住看到我對馬來西亞是啊，講幾個事，講到我而家到底啊，我對馬來西亞去咧紅鴨去唱卡拉 OK 啊，閣有我女識啊，一粒女識，會這是女識嘅。我女識啊，閣有彼個啊，閣有彼一條彼個彼個啊，感謝感謝，你還幾時來過啊？感謝你。嗯，我當然無閒啊，你頭仔欲講咩下講一半。你識啊啦，係咪？毋知啦，你毋知講。我女識啊，我拍拍時予人講別項物件者，有時，OK，人講幾個數者，我欲聽，我欲聽彼個，啊，等陣我閣別個個個怪味水過來，別個邊怪味水歡迎，啊，無可能佢講無叫伊，啊，怪味水聽著我。欸，攏是 start 誠久啦，這個。我我都見。喂，了了了，你是這個毛等等，你是其實你捌聽過我人的，比如說有你是聽著查某，你講講物件講毋對嘛？有咯，聽著查某咯，有啦，聽誠濟誠濟。哦，OK OK，所以你邊你特別恁是佗佗一個的？我是我的紅頭是孫仔來，後來。哦，孫仔啊。特別，啊。我細漢的時捌蹛過日落洞咯，然後日落洞閣蹛過，然後捌蹛過甘榜馬來優咯。啊啊，甘榜馬來優是我。然後甘榜馬來優蹛了去法林，然後過仔是蹛落澳門，蹛蹛過，蹛過誠濟所在對。嗯，你欸你是？你你是佗位？我是當陣仔出世，當陣仔大漢，自我大明二十幾年啊，欸欸，我就 always 蹛當陣仔咯，我搬來美國，當陣仔囡仔。嗯，我你捌蹛 America，America 佗位？啊，Kansas City 中部。哦，嗯，欸，等陣我欲，咱還未講幾個數字正吼，你成個人講講啊，頂日講查某物件，物件講毋對，我當然食我女。啊，哎呦，我已經做 note 掉平平了。我食 pro OK，你咪笑笑。OK，咱就是頭先，嗯，然後一個攏是保險嘛。哈哈哈，保險啥物？然後一個是阿官咯。然後這是破鋼無。破鋼無。對，OK。阿官咧吼，其實伊的 terms 咧，伊是查埔來的，知哦。了過仔時咧，伊是無化妝，伊是無穿查某衫，伊就是普通的查埔，特別伊真正 act 就是誠查某呢。你叫阿官啊？OK，啊對，因為伊官負責做官的人，伊是敢是查埔來的嘛。哦，公公，啥做咧？啊對對對，了特別伊是無動，伊是無動過手術的，伊就是查埔，特別伊就是曉咯。特別小時成日講，咱講 OK，咱講阿毛等是，然後就是誠細細的 gay 就是叫阿官。哎喲，你袂曉咯，你按呢按呢阿毛會會點先來看看，按呢 high 無啦，伊阿祖的意思講真正女啦，啊，真女食，伊真女啦，伊是查埔來，查埔啦，捌伊會看伊講話女女按呢手會來會去按呢女女按呢，你嘛叫女咯。啊，伊只伊嗰隻曉就對的啦，特別是穿咗查埔衫呢，無伊是查埔來，OK，彼個是阿官咯。了破鋼母咧吼，醫生是 operation 過了的。咩半鋼母？就是人的所謂的 transgender，就是伊是一半查埔一半查某咧，你都毋知是查埔查某。等者等者，有人叫 tomboy，也嘛是叫半鋼母。tomboy。啊，伊伊使無彼個 tomboy，彼個點數袂曉啦。然後另外一個是保險。查埔衫嘛，查某穿查埔衫，你裝的款就查埔呢。所以我人看著伊，人是話。特別無 operation 過嘛？無，啊無 operation 啦，但伊家己做家己款查埔，你穿查埔衫。咧伊就伊會款啥查埔定定按呢，咱咱看伊，咱嘛講伊半鋼母咯，叫半鋼母啦，伊毋是查埔，伊毋是查某，半鋼母啊，叫款嘛。啊，破機我女生就話，哎喲，My God！我女做個我辛苦個啦，哎呀死啦！了第落尾一個就是保險，保險咧吼，伊是伊是無做過 operation 的。了特別咧，伊是穿查某衫，伊 make up 伊做甲，就是咱所謂誠濟。彼種 transgender 的 show 啊，毋是講，毋是講 transgender，應該叫做 drag show，特別伊是查埔來的啦。伊毋捌做過，就是保險，就是講伊就是啊，pondan，特別伊是無動 operation 的。了保險伊是 turn start 的時是怪久，我 start 知講一個等是，你知古早有一個做過台誠紅的叫做吳月華的哦。聽過你嗰個做過嗎？吳月華。你捌你個做了過嗎？無，吳月華伊較叫伊的歌台有特別有叫查埔誠出名，我毋知伊攏捌攏知，伊規日唱香蕉船這條歌的。香蕉船過來。應該誠老。我細漢的時，校長都知哦。我誠細漢的我毋知。因為古早我的媽是做潮州班的咋。哦。然後過陣時就是規日按呢對班對班，然後當時換班的時就是咱有做歌台的嘛。然後古早的時，蹛佇咧大地爺，佮是遐個上帝公生日的時嘛，做這一歌台的。然後過有請一個團誠勁的做吳月華，然後過是吳月華內面有一個伊的伊的面啊，就是也叫保險真正好料的咯。就是伊是查埔來的知哦。然後伊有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 查某的，特別伊逐逐伊揣查某去伽馬的時啊，古早伽馬就興的嘛，揣去伽馬啊，你攏。伽馬去公搭買物件的時候，伊就是正出較穿彼種叫啥物啊？彼個彼個有 shell 的珍珠的鏈啊，了 make up 啊，full make up 伊頭毛長甲成個按呢攏像咧 Miss Korea 的起來按呢感覺，按呢感覺，按呢感覺，嗯，就是彼種就保險啦，特別伊是查埔來咋，伊交緣按呢，就是講伊是較穿查某衫按呢哦，就是伊是較去佮人講伊曉按呢，做保險呢。這是這等說學轉來啦。哦，特別咧冇啊，我我未講話，我我佢講。這看啦，誒，日本留言我未落看。啊。日本伊人有按呢款的款嘛，stage actor 然後伊人穿叫咩咧？stage actor。伊人裝查埔，裝查某，查埔裝查某。啊，彼個寶塚。是啊，了所以你是講，這個是 consider。彼個伊毋是保養，伊人是伊人是誠 high class 的 opera。 special 會這 show 來人做人 show 啊。毋是，伊人這個吼，伊人誠 talented 的，就食伊人in high school 啊，伊人 already 去伊這個學堂啊，寶塚吼，伊收伊人啊，as 樣嘅 student 啊做徒仔嗬，already 樣去訓練了嘅啊，所以樣予樣啊 testing 看你夠，你你聲你唱了你聲是錯還是幼？咱若是講你聲是應該有 echo 嚇。嗯，對。哦，林林來數。啊，林林來數啊。林林含你聲。嚇，了伊人 training 嗬，予樣唱啦，了啥講有咧 high tone 呢，樣就經 already decided 伊是做查某的 part 的。了有咧伊的聲較粗呢，伊是 train 做唱查埔的 part 的。所以伊人 from high school 哈，伊人 already 教伊啊，就樣 training 去上個地就班的款了，就伊人會唱歌會 style，伊人會 action 了，伊人就欲真正 good manners in all these things 個了啊。了到到毋知幾歲去，到到30歲啊，伊就欲 retire 了，到別人入了，伊學堂直直收新的 member 都就。佢哋是 Takarazuka，了若是講嗰個保養的故事嗬，啊哈，了若是講講個保養的故事嗬，因日本的保養嗬，伊人樣叫 new half，樣毋愛予人叫伊做 transgender，後面伊毋愛，樣的名樣家己按樣家己名 new half 新的一半啦，你知？But 伊人這個歌舞伎按呢咧？無啊，只只保養啊，樣是媽媽桑啊，樣有樣會會會樣開樣的 pub。媽媽桑，阿咪 high class 啊？high class，伊真正媠的啊，樣會去去去過啊，plastic surgery 過個了，比查某較媠，樣拎個巴嘴較媠，就逐個就接。嗯，樣就媠哦，樣做咧啊，嗯，你看出咱是查埔來，嗯。你哎呀，比查某較媠。咱早晚做做過樣，你看袂出來，樣 plastic 看袂出。咧，當今。當今 recently 新的誒誒誒 method of plastic surgery 啊，做樣個腦會會會聲哈。啊？啊，無樣去假伊伊伊腦會會這個 vocal cord 啊樣叫。伊 vocal cord。伊變伊聲嗬，伊 vocal cord 變個成個比查某較媠啊，伊聲出來。閣有個查某較媠呢聲。because 樣做咧放個電視機予阮看嘛。無嘛，伊伊係個 vocal cord 掛喺個波度冇咩？掛喺個波度聲就變咧嘛。哦，伊聲較媠啊，出來較媠。我毋知講會做誒，Oh my god！會做啊，會做啊，你都免假聲，伊聲家己變。蹛蹛蹛日本做。啊？蹛日本做意思？毋是毋是，伊去過了做。嗱嗱，這間都老官仔咯。可能予你做啦，可能予你做呢。伊伊 because 要做伊 documentary 嘛，咧伊做予人看講伊 before change 時，伊是按怎？咧 after that 伊去 change 對來了啊，頭一個月變按怎，第二個月一直直接接甲 until 伊變 100% 伊聲變伊面，個了，伊去刮過伊的面，伊的 jaw 的位曉，伊刮予伊尖起來啊，查埔較死角嘛，較查查埔面嘛，咧刮下甲伊的 jawbone，伊就頭都對伊的 jaw 起去曉，咧伊拖予伊的筋走出來咧，予伊面尖按呢款出來哦，了做甲伊這物件爾，哇好了頭，個頭毛啊頭毛伊會會遐位本啊。咱當叫遐曉，咱 forehead 啊，遐位，伊去放彼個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 一個啥個物，你講是也是 plastic 物啊，還還得拖出來就啦。哇，四百媠哦！彼個彼個，我我有家己用 fat grafting 嘅嘛，fat grafting 一隻。哇，媠咯，出來冇得頂啊！伊伊一直變。你別位成個身軀別個位交出刮出來豆那邊啊？跳腰跳咧，把尻川那邊腰了，佮拍拍佇咧 forehead 係頭頂。欸，若是講我腰就隻腰，我實到底我腰會跳啊。會啊。 OK，我無問題，別得攏裝愛。你斷呢度人哦。啊，斷呢我腰。欸，等陣等陣，我當佢我應該別兜特別特登來講一個啊查查某拄的事。那時我欲我欲我講到對講幾個數，當佢講幾個數。因為我聽到這個啊啊你的啊。布吉洛君誒誒，uncle 你啥物 uncle 你是你伊個舅啊，還是伊個侄，還是伊個咩？喲，袂曉咯，你莫問我的物件。你講我聽攏會關係咧，我共你講講伊個伊舅是侄，你知？伊伊伊個伊其實伊個媽啊，老君的媽佮我是相輩的咯。啊，特別伊你佮伊的關係是啥物？伊是我的孫，特別問題是我的年齡相差一歲爾。不知我知，特別你。伊的媽的關係啥物？表會使。那是蝦米啦？蝦米啦？蝦米？你爸蝦米？你爸你爸蝦米人？我啊，伊是我爸的孫咯。伊的媽是我爸的孫。啊，你佮伊媽啥物關？姐。哦，表小妹啊，伊，但面是伊的姑，伊的表姑啦，表姑啦，表姑啦叫。無無無，伊是無啦，糖姑啦。你是講你是買數字咯，買數字咯，是唔是？買數字咪是啊，姑咯，姑姑姑誒。伊的姑啦，伊的伊的伊的即伯兄弟的姑。嗯，所以咁咁馬上寫咯，馬上寫咯。啊，對，上寫上寫。喲，你講少年家啊，就是。嗯。OK，來，我記得特別咯，記得你聽眾裏邊有三個是到底韓國的咯。很啦，我都覺得。欸，我變咗調啲走對來，佮你講。你唔是聽我講嚟嘅。我唔是調啲走對來，佮你講。你本走，你本想啊？我話咁時咯。我記得佢。欸，張輝，我做飯叫你來食，你莫過來食。我冇病，未我 experiment，我 experiment 無做了，未出來嘅，我發現未出來嘅，我 experiment 未做了。啊，你我煮過條片嘅時候，我咪照你啊，佮你講。你咪成叫我成，早早去叫我成，你咪舊時你講煮啊煮啊，差不多時間到啊7點，你個後來你講叫我去，7點哪去咧？你是人放工6點半放工啊，伊5點啊，予我一個 message 佮你講，一見面來我食飯啊。欸啦，煮好你食無？個要嫌啊！阿準往三人是大三，你無同 direction 嘅咋？喲，我好我趁幾道湯我本去喲。欸，我煮阿三黑是咪招你都個知？欸，John 啊，John 啊，你甲我講嘛，我要背幾段哈？John 啊，大粒頭妹，你講你聽到伊聲無喎？沒喎。啊，你你答予伊者。我聽到。嗯，你當然聽到啊。欸哈。OK，咱講幾個故事先，咱講20分鐘啊，無講就幾個故事個。啊，走去布羅咧，走去布羅啦。走去布羅啊，可能個人 complain 了。荷蘭了咯。你走去荷蘭掉。OK，當今我欲學你先只講起，我欲學你你啊，無等等講伊個幾個故事。我把我特地開條佛經，我就其實愛講幾個故事。你話講咩啊？我聽到聽到。佛經啊，你扮佛經啊，佢個愛來誒。愛我你鬼過來的時候。哦，伊鬼來，聽到佛經有咧，咧咧咧唔是。嗯，你特別因為我真係看到鬼的事嘛。哦呀，來講講我笑喲，欸，我欲問你，你到底 Facebook 有共我 friend 了未啊？真毋捌。我欸我 Facebook 我誠少 social 的。我毋知嘛，如果比較少捌另外一個單詞，特別毋知是毋是你，特別無去頭毛毋是等，特別毋捌都毋捌。來講講幾個故事來講聽。你聽你故事按呢濟？精彩啦！搭一個你第一成啊，你咪真正都係特別 point。你細漢的時，你細漢的時頭一擺看著鬼的時是按怎？啊，細漢都誠用看著咯。嗯，按怎講？了看著的，較濟是看著影按呢較濟啊。細漢的時，毋知時是無啥物會知咯。然後過時到甲我小學的時，小學的時，我較知講啊，原來彼個是鬼來的。哦，你還其實，當時想我踏跤車，你幾？我踏跤車，我行。你幾歲意思？我踏跤車，我行過彼個便舞的所在啊。可是我踏跤車，我行過彼個啊，有拿督公的所在，我都看著啊。哦，你是你頭一擺看著是幾歲了？阿家家，你是有個知嗎？我是有個知。你一落來時陣，細漢大漢已經是捌看，你毋知講啥，maybe 2、3歲，你會曉會記物件時，你就看著啊。應該是咯，因為啥？有當時咱古早咱拜阿妹講的嘛，攏有拜的哦。阿妹人講啊，阿妹講。啊。哈。拜阿妹講的是，你看著有人過來食物件呢啊。啊。伊無食，伊就伊過伊伊行挖過來，行走，行挖過來，行走按呢咯。耶！你看著。食起來。你看著明明的是看著黑影還是白影？影咯影咯，伊袂予你看著誠明的，除非有物件愛叫你翕的時。哦。我會 experience 啦。啊！你講下了，你是看著成個後尾的物件來，啊後尾講是其實是拜好兄。好兄弟來。啊。好兄弟來嗎？嗯。你是顧慮厝的啦，你免驚啦。了了了你了你看著，所以你。真正自然咯，你細漢佮大漢已經是看著啊，你其實你無無無啥驚。無驚啦，因為我 start 看到我共我 parents 講的是，𪜶有驚啦，特別我毋知做誰驚，了就帶我去你師傅啊，你翁公你知啦，看吧，唐人的 family，有冇人講？也解解啊，了過時佇經過也彼個阿塔子啊，賣賣粿、賣麵菇，了賣果子，了佢個去有路，彼個 cross junction 的位啊。啊對。了你愛拜咯，你入點六一拜，了拜時時緊緊做，你實行對樹袂使變規頭去看，啊無得個對你對樹按呢物件。了當時會會淡薄會會 feel 到誠驚的時，會直直哭哦。了就帶我去啥物啥物紅功夫啊，去上府來食啦，那物件。啊，特別本袂解。啊，都 from 彼 start 起時，就會直直看著按呢物件。那幾仔我第一想的時，就是像我去個人死的時候，我會看著的咯，彼個人有佇內邊。喲，按怎按怎？我看著大面，我個我看查大面啊。無，伊徛伊伊佇遐邊誠自然呢。我想對對人行出，行來對，剛剛你去遐咧人人做功德的所在吼，伊佇遐邊的知哦。所以就是講，啊，伊徛掉，伊坐掉，伊做啥，伊做啥物件？哦，你像個人按呢？你像像個人咧，按怎會知講是鬼？哦，你知講伊面相，共你死的人。我毋知伊是鬼，剛剛我會 notice 伊是鬼的時是人共我講，彼個物件是鬼，所以感覺哦，原來彼個是鬼。But for me，伊是一個 energy 按呢爾咯。像個我 start 跳舞的時，其實我有，因為我有學無毛的嘛。我去格蘭丹，我學彼個人會無毛，然後過來是我的 family 彼邊啊，上個陸軍陸軍伊是 Christian 的，然後我的 family 是白紅公的。欸欸，無毛毛毛等等啊！你爸爸爸真的是你毛加起，就幫叫你無毛等等哦。無毛啊！來毛毛等等，先講。了了你，然後過來是，我是拜酒廠啊，拜腹肚啊，拜誠濟 nature 的物件。啊，了我 family 本是啊 shaman 的 family 來咯，伊是 Taiwanism，but I think they are more to shaman，就是講伊是有尪公符按呢物件。所以從啊 start 起的是，我會看著誠濟彼個，我當時共人講，別人別人袂相信的物件咯。啊，我有當時上個我看著一碗水啦，彼個水內面我會看著，啊，有當時上人問我講，我接落來我發生啥物事？我看著水啦，我會看著伊接落來會看著發生啥物事。嗰時人問我看，我這人看面啊，特別毋是看面，伊是一個，伊是一個上個 illusion 啊，我袂曉共你解釋。哦，特別你會知啦，你特別你對水會影會看著。嗯，看看影按呢咯。了我共我的 family 講的時，𪜶都無相信。了我有聽一當共講時，真正發生的時講，哦，原來是按呢。所以我有用誠濟按呢的按呢的，我毋知是 knowledge 還是 energy，有用到我的跳舞啊，我的戲，因為我是做 art 的物件嘛。按怎按怎按怎用咧？所以當像個我捌做過一齣我一個誠出名的 item，我是請一個死了的啊，彼個外勞外勞福建話叫啥物啊？Foreign worker。外啊外國人啊，毋是啊，毋是。外國做工人啊。啊，外國人來做工，然後做工啊死啊，然後過一身軀無頭無趁趁著轉的，然後我拄著按呢的 energy，然後過是伊共我講我頭邊趁著 inspiration，然後頭先我我逐我我達到做彼個舞的時，我就會請伊過來哦。然後過時我彼個舞就會真正，逐逐人看著會誠驚，因為有當時 energy 來甲誠強的時，我會使規个人就是按呢跳起來，砰，跳起來，砰，佇佇咧摔到落跤。啊，就是伊按呢物件，到有當時你變著傷啊？毋知有當時有當時上個我我我我我佇咧行條路啊，有當時我 feel 著彼個 energy 誠 strong 的時，我都會上個按按按按按按的感覺哦。你上個人去去動款啊？啊，我毋知咧是毋是真，因為我捌看誠人起動，特別我毋知伊是正動還是假動。欸，你你我問你你學你學無毛按怎學的？按怎你你去幾歲還是學無毛時？啊，因為我暫時是我是學樣 traditional art，樣傳統的一個 culture 的物件。然後過仔是彼個彼個界人，伊方面來做啦，你毋是成講欲去做 professional 無毛啊？有舒服啊，比如常常愛經過，你常常愛經過伊。有舒服㗎啊，有有。啊。伊甲你講，你愛按怎用味，你愛煮啥物味，你愛用啥物味道味，了你伊愛按怎刣，了你愛用啥物線，了你愛按怎念伊的經，了你按怎請伊的彼個物件過來。經念的已經是原來。無，你袂使亂做念啊！特別特別，有影在，特別伊是用。伊 energy 有影過來。伊是 Arabic 還是番仔字？伊是 Sanskrit 來，Sanskrit 來。哦，所以 Sanskrit。哦，OK OK，maybe 是講巴黎係咪？迄個什個迄個印度的。伊有轉甲格蘭丹本的。哦，你是佇格蘭丹的哦。啊對。特別伊人無麼響，伊用甲哦回教冊有參著。啊對，就是伊伊佮回教是一個真正 contrast 物件來咯。哦，這樣子搶。就是講，伊是伊伊有去伊有去念經本的咋，伊念經伊跋啥物個了的，特別伊就是有彼個 extra energy。哦。誒，格蘭都參加有可能，OK，咱去 Indonesia。有參加這個上參上國上美本咯。有，真濟。參的吼。欸，你莫看樣咧，樣咧，行過你厝一定一一定一禮拜頓啊，你就著啊咯。啊，但是講樣講啊，格蘭丹咧係哦，食歹頭的，若是講伊伊做著啥物人啊，因為伊參著食這，伊頭著一個。啊，你忘記食著啊，佮你講。食袂著哈，你食著樣頭袂起，頭會頭著這個袂頭著彼個按呢，樣樣參食這無相款。哦，OK OK OK。嗯。你無得得。所以你你你學的時，你你著禁無啥，袂使食肉，還是袂使食啥物件？啊，無按呢物件。哦，OK，伊無禁，tapi 伊有一個參加格林啊，因為我無學格林啊舞的嘛，參加格林啊的 system 咧，就是伊有共我講講，我袂使食肉咯，了後過仔時我袂使啊有彼個 relationship 咯，佇 certain period。哦。啊，袂使有袂使咧呢，你愛顧你家己清氣啦。哦，你你無。 But of course，我做的時通常我本是較濟會去食菜咯。盡量莫做咧，無應該做物件啦。哦，你特別做較，OK OK，陣間講講，嗯嗯，咱講呢就啦。嗯嗯，三隻曉曉呢這樣。你你咪是袂使曉咯，就哦。哦，他暫時袂使曉。了了你了你去學了你學彈啥物物件？你你按怎用？你學彈物件？我上個當時，你當時你做一個 show 啊。啊！你愛欲 start 之前，你愛 make sure 講伊的物件會順順行。你定定愛愛有彼個愛有彼個 ceremony 啊。哦。像有當時我特別我無家己做我家己的 business 啊，物物件本。有影有有影有的就，你遐你請伊過來，你較一個 business 會閣較好，你做物件敢若會閣較閣較順咯。嗯，有影有影無同。你是毋是學到底你講你媽做著一班的嘛？你學時期你是毋是 performer 已經有按呢款有按呢款的傳統？我毋知哦，應該是有關。嗯。你這濟人做拜的是，應是拜，應是拜太神的。派神啊？派神啥物？場，逐个場內面也尾暗光，你知啊？哦，你是講嗯，逐个暗光。大的對對對，嗯，高樣的。哦。上個有當時攏在檳城嘛，一個彼個台灣 street 檳城哦。啊，知。哎喲，彼邊啊，真正勁的。你問校長吧，校長應該知。台灣 street 必嘟來講講予聽。有時檳城吼，伊个台你袂使跳落來的咋？你袂使到佇 stage 跳落來一啲。對，你得行樓梯，你得跳落就著愛。你校長，你問共校長，伊 experience 濟，伊古早做戲劇的嘛？知就好。嗯。來講啊講。伊後尾一若都講誠誠誠誠誠結鬥的。哦，哈對對對，伊伊伊 restaurant 會會會邊的。嗯。 restaurant。對，哦喲，你計知你計好了呢。特特咱嘛知咧，伊啊，因為有走的時候。哦。啊，伊走的時有一個 show，然後伊是我一個捌的先生啦，然後過下個先生有伊用的一個 dancer，然後個 dancer 毋知風險就入掉知哦。了佢大邊講，阿咪伊愛帶伊，伊愛帶你囡仔轉，愛帶你囡仔，你囡仔就叫你準了呢。了過下時，亂甲啊你 manager，彼个彼个 show 的 manager 帶伊去甲觀音頂，因為你隨便仔食我觀音頂的嘛。嗯。徛邊求啊，了你囡仔行這觀音頂了好無事，佢行出觀音頂，閣再來就對。伊講伊愛揣去，你知哦？哦。啊，你嗰陣時你咪你就嘛講咯，你講你乜你是先就揣人囡仔去，人嘅囝啦，咪咪，你嗰陣時按怎毋知都講講啊，到尾無去。哦。你個到佢一個小個勁，伊會台內面啊，毋知是五個人，還是六個人跳舞爾，特別伊的規個台啊是扶著三四十人來跳。耶，按怎啊？伊看了。伊是囡仔，對，就是彼邊的，彼那邊的人家白白跳。但伊伊伊是佇大跤還是大頂咩？一個出去。無，伊是看，這只伊個 show 咧是五個人佇佇台爾。我知我知。看著的人咧，看著三四十人佇佇台。哦哦。伊伊個伊伊個 show 是跳囡仔舞的嘛，𨑨迌彼個，就講啊，對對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 。嘛。莫講你名出來，等下時你來聽到咱個。我我無講你名，我講另外一個嘛，我講啦啦哩啦淡薄嘛，另外一個，另外一個。另外一個，另外一個。了閣一個閣較勁，伊佇佇 set up 伊台的時啊，抑嘛是，樣樣毋知做工做工啊，誠善番仔人的彼個，你嘛善，你嘛是伊嘛是提落來咯，佇伊台 arrest 嘛，了伊台底面嘛是有吊誠濟火的嘛，伊予你肉干啊，你知影？吊火肉干，了伊提掉看咯，了有一個紅毛查某啊，穿條彼個紅毛的 dress 啊，佇遐邊啊咧啊咧成個人坐天橋按呢，按呢坐得看落來。這個到底大頂嘅你 fly 嘅嘢，啊你 fly。對對 fly 就是樣做工誠善，咱咪查呢起來，你看到啊咧有一個查某穿條紅毛衫，紅毛衫應該是外國人，應該是上家咧古早咧 British 的衫呢啊。哦，這條你看呀。哦耶。你看。伊個當伊古早伊古早邊所在哈？欸，彼邊我是因彼邊我頭好的嘛。啊。我頭好，哎喲，頭好過吉利個你講。我手我家己掉過來。你知下一節就是我嘛是對遐個 rehearsal 嘛，然後本地是嘛是用用另外一個所在，我個年的，然後你所在袂用，然後就用頭好，然後頭好你嘛知伊個 stage 啊，伊後尾嘛是嘛是一個一個通道爾嘛，然後伊倒手邊就是十間啊，知哦。然後嗰陣時我都成，彼陣彼陣時有有三四個單數袂記 anyway，家家尾尾什麼，咱愛看會個時對，因為頭好是人招的。然後嗰陣時我愛走的時嘛是看會咯。然後十間會，因為伊彼邊十間我先看，然後就出來就愛看嚟開會，看開會十間會佢哋開到點知啊？哦，伊毋是咧 two way switch 哦。然後嗰日我叫你看我有可能有當時樣樣會水是路邊白白豆的嘛。然後我就叫有可能伊水是按呢倒，然後就奇怪就問但說，這邊的水是按呢咩？啊！然後講講毋是，然後到對看到對是啊，伊後尾糖啊吼，就砰砰，按呢過有知？撲街！然後嗰陣時，我就我就我就共伊講，因為通常上個我去遐邊，我用人的所在，頭先去時，我通常我會共伊講啊，我就用你所在按呢，可是啊。可是 hello 呢，就算我達到我對厝的時，我阮會我開啊門，我就會共伊講안녕하세요，就是 hello 按呢啦。了但是咱去學校的時，你就愛各各各門一個時開攏知影。啊，知知。因為彼邊有大，因為彼邊有物件大嘛，他就會袂記。了過仔時，伊就彼邊門就按呢一空了後，我就知啊，有可能是我袂記共伊講 thank you 個啥物物件。啊，共借用。了過仔時就共伊講了吼，真快冚冚無事啊。但係問題第奇怪的啦，伊的頭殼古早的門，伊的彼個彼個，伊鎖掉所在是按呢是按呢啦，伊按呢鎖的嘛。但係伊鎖掉，伊按怎開咧？伊糖啊曉？對，吉利哦。喲，真結了，你彼邊夾敢誠驚，彼邊夾半暝毋敢去樓頂你知？哦，都都裏邊。嗯，彼個頭殼頭殼咧有有 stage 古早做潮州班的。你做 MC 的啦，我做 MC 呢個嘉賓，有一個中國嘅 show 啊，就是辦的，你你講廣東話的 MC 的。啊，江湖班，江湖班。啊，江湖班，江湖班。咩？彼邊真勁嘅，彼邊上一 area 嘛，台灣水也不會嘛。啊對，哦，陸地咩？嗯，我有去看。我你去看。我對去，我全飛機應該是兩日，還是三日，我走走去看者。那過一過日你是彼個咯，啊，平華的咯，平華咧樹欉的，特別應該無咧樹欉的無事啦。古早一定定 accident 的嘛。平華樹欉我無講過，了按呢一年內面攏無講過，講。哦，哎喲，啊你細漢嘅時都無都無物了，我是知我等下 accident 爾咯。伊是佇咧招招人招新人轉來嘛？都一個樹叢。平反嘛是一個樹叢，你毋知啊？啊，毋是平反啊，協和協和，sorry，拍邊回。協和，哦，查某的。我是協和半個成都嘅。協和的中學嚇，拍邊回。啊，中學邊有一個樹叢的嘛，了佇咧讀書，了家個尾使甲叫回上，佢念念念啊，甲無事。嗯。係咪數講話？你睇協和。因為遐邊定定 accident 呢，但係 accident 就是弄遐咧叢嘅。啊哈哈。欸，佢一弄咧叢就是 gone 咯。你講食久食久，伊真毋知怎講咧，講伊伊一個一個囡仔，毋知行行行行行去，毋知倒落位，家己行，彎倒彎倒去食會啊，芳記遐時到底，毋是我到遐邊去毋知。這是唔是有關係哦？哈哈。因為因為伊是佇白淡補習的班，補習我我講休息點使行出來，我行行行，阿妹特別多了後，多了後。啊，到了後吼，到了後行到去平華咧跑去回頭前彼邊去。平華協好啦，協好，sorry，協好啊。唔知是唔是有關係哦？哦，有可能是行去咧樹叢吼。有可能，有可能。我想我咧回到了後，回就暈啦喂。啊咩事啊？你講這個嘛是囡仔嘛是有囡仔大啲咧，你知愛去愛淡哦。嚇！愛去愛淡點啊，並嘛是有一間辦公樓的嘛。愛淡點。對啊，你你你愛淡你繼續是嘛去咯。嚇！你去去去去噶，你阿未講你。在啊，半山邊對對對，你知有一間辦公樓。半山半山，啊未到對辦是有一條路，行入去，應該是三站是四站的。啊！欸，怪味水。你講下邊啊，下邊去你本去你本。怪味水，你聲怎呢？咯咯咯咯咯。也做鬼嘅做。 OK，我見你講。下望嘅嘛？咱嚟辦公樓嘛是。達達尼，達達尼也有燒，也有燒囡仔予人的，你知影？啥物燒囡仔？啥物意思？啊，你人講的囡仔。啊，彼个、彼个、彼个、彼个抓的啊。哦。是咩？因為伊遐邊伊這是過橋的時，伊過橋遐邊的時吼，伊過橋遐邊有時有定定有人徛佇遐邊的。然後嗰時我知我知這 story 是因為我一個補習的先生。啊。特別你補習。啊！你補習是說是記落來啦，特別毋知天物去亂就摸囡仔啦，規仔讀書啦，嘛都無無解啊呢。But anyway，伊古早教補習的時候，一定會去爬山的，知影？然後規仔時，伊到大埕邊有一搭半啊，誠早誠早，毋是半暝，伊誠早誠早。然後規仔時，伊就共伊朋友爬山，咧朋友就講，莫，咱免會早去，因為徛佇遐邊叫話啊，伊嘛誠一特的嘛，遐邊有人定定開條單。哦，你定開條單，你講萬你早去，咱較換較去日頭出來較去，咱也是愛咯。你講無咱人開條單，你過就行咯。莫像你這樣起來看條邊開條，耶，佢哋邊白白呢，就真係開邊單了。你行甲伊走甲伊會甲拍甲落按呢哦。啊，你過陣時咧吼，暗暗過嘛，你會拍甲落嘛，你嘛就半夜嘛是國家國家去到對咯。伊走的時伊會拍甲落一邊，特別咧吼。伊到對去揣伊下是伊下是大啲，但莫看著人開掉彼個所在位。喲，人捡起來聲我毋記得。啊，特特別我毋知你準啊，通常上個按呢 case 吼，伊下你袂使穿啊，你知？哦。你得點啊？嗯。所以有當時人講嘛，人的人的下半暝暝係到外口，暝係到外口就是按呢咯。哦。哇！上講你知人死的時啊，第七日攏嘛知嘛，彼個人人的人的彼個人死七日轉來的咋？咱嘛拜七日咯。你拜七日的哦？有有。我是拜七日是對。我有做七日，我攏有對七日。啊啊！咱過你拜的時候，你愛看，你特別愛係厝邊的咋？你在厝邊哦，厝邊飯。厝邊飯哈。食，咱過你伊家知講哦，原來伊是甜仔呢。哦，厝邊厝邊哦，所以你邊係厝邊係煮食咧，厝邊飯啊是。來煮食啊？人講厝邊飯，咱說伊食是伊整架露出來，伊家知講意思嘛？人講。哦。對，哎喲，搞咯，你。還沒食，還沒食咧，真假？食厝邊黏我因為伊個手，伊食厝邊飯黏黏嘛。黏啊，黏咧，伊伊伊。去洗手。啊，咧伊增加落出來嘛？哦，你是講伊今日舉手來食，伊就比就就咧增加落落落咧，個再講。對對對。無一一整個變烏去按呢嘛？伊使露出來去嘛，because 伊 already rot rot 了嘛，成個無了嘛。講日本老伊只日本老伊是我老焦嘅就日本老伊咧，日本老伊你你你媽咪是啊有好了，你是契媽嚟。啊，我契我契，嗯，契媽啦嗬，我媽。你媽係係咪結拜？沒沒結拜伊會結拜兄弟啊，結拜姊妹。嘛是啊，伊是上的啦，伊是上的。啊！了了了了，日本老伊咧，你有有啥新的鬼故事？你誠久無來。有啊哈，我欲講一个 personally about 我的，我 never 講按呢久啊。我下久哈，我來 Japan 點聲時嗬，咱本就過檳城點聲，before 我是 Christian 點聲，我就真正少拜尪公的啊。另外尪公我拜，啊咩尪公我拜個了，了我來 Japan 點聲時，我雜個了來，你知無？哦。一兜對檳城，一兜都搭新的來，一兜對檳城就搭新，又又拜另外尪公，哎又拜這個阿咩尪公阿咩尪公，日拜日，家己袂好勢出來，加路亂甲了，你 understand 咯？until 啊，我無注意到啊，until one time 啊，我去做工，了我我做工我會甲北啊啊 far away from 我所在，我就欲泊我車了，我較行來做工。我行咧時，彼个厝幾若間厝人飼狗咋，彼个狗就看著我過爾，分離喎，這時真好，早起9點幾去分離，這間也分離，福間也分離，了哈，了我的朋友就就講，喲，痟啊！你狗這間也分，福間也分，你去分啥物禮按呢？了我講我講，看著我面伊直直分離喎，了我講我了了我朋友講，有呢啱咩？我講若無若無，我倒我倒提啦。我講你行過看伊分咯，我朋友行過幾若日行過，彼个狗就恬恬看樣就無分離。了我倒在行過來面前，看著我面倒在分離喎。一間一間去分離，你知無？了我做啥物事電分離？看著我面電分離，但是我一隻分離我明白啦，我彼个小狗去分啦，哈。伊幾若間厝個了樣有飼狗，這間也分，啊行較加幾若間，福間厝厝有飼狗，又是分離喎。了我欲知講，到底你分我是分，但阿面人行過攏分，毋是喎。我予我朋友講，我先行，邊嘛有狗，你去行看伊分咯。我朋友行過無事，但我行過爾，看著我面就分離了。誒，日本人伊咧係是夾幾年是，這是邊個學已經 start 了時候。 start 了，start 了，start 了。Just only about 過年。較嘅較嘅，我我 become Christian almost 啊 10 years 啊無，啊 become Christian 8 years 了。啊，this is maybe 嚇 9 years ago, 10 years ago, something like that. Before that, before 我 Christian 嚟點先？平時第擺我係厝，甲你講啊，我我我 Japan 嚟厝嚇，樓頂樓下嗰啲尪公嘅了，甲你講密就密就又嗰啲尪公，又還得尪公，又尪公。還得尪公嘅，後面還得尪公。嗱，都講啦。你在開 museum 啊嘛？尪公嘅 museum。嗱，都講啦，大伯講啦，觀音媽啦，Jesus 啦，嗰啲尪公啦，Ganesh 啦，咪個了咯，什麼尪公都有個了，都就。你無驚你死嘅，這個拖路這個拖路咩？你本身個了。你無拜神啊？啊？神啊？我無拜神，我拜 Mother Mary。越拜越攞無老路誒，until 我家己無，而家出來亂個了啊！了加落來個加落去出來做工係袂好勢，甲亂個了呀！了我都無注意到講按呢款的故事，我就翻 feel 到我真 funny 了，我 feel 到 funny 了，咪是9點鐘看到我面店咧愛分咧，你就。了後尾我到時對檳城，了第對檳城就興風水對呀。了我就去這個啊風水店，一間較大間啊，莫講伊名啦，家己咧人會知，伊賣這風水物件較了的。了就入去甲我去內面欲去消買風水物件，了彼查埔賣風水物件就看我了。喲啊，auntie 啊，我歹勢啦，我知你是我的 customer，我欲共你講一項物件。我講來講面，你邊個烏個青啊，你你你會遐青甲了烏烏甲了的，共講呢。我咩事？哎喲！無好啦，auntie，無好啦，講按呢款呢咋？喲，你規个面啊青甲了，你遐烏甲了了的，你知無？伊共講呢？你來我我我，阿咪哦，我去照鏡，我講看袂著，我就無辦法，喲，你看袂著，我看著了的。咧伊會幾若個會會做工內面的人看著咧，人伊行來看，人講哦，是啊吼。了對對是人予我咧叫，予我叫我叫我逐逐伊佇念這个經，我一个在佇在佇佇個 sutra 呢款，你逐逐伊會使念這个，會使有 auntie 問我呢，你就問我講 auntie 啊，我講我欲來買一個一個風水鋪，一個我欲擺一個我食 superstitious 嘛，就帶相信這個相信啊，我欲風水愛予按呢入，愛予按呢風水予按呢入。你講 auntie 啊，sorry 啦，我是賣風水物件啦，我叫你莫去買按呢款物，就這點款物件會使哦，伊問我，我講面我無好咩出來有按呢款的財入，有按呢款的風入好嘛？伊 auntie 啊，毋是干焦風水爾，伊共我講咩？auntie 啊，你厝啊，你莫擺按呢隻尪公會使哦，伊問我按呢款，哦，袂使咩？拜拜加加平安，莫講，你講啦，加拜加平安啊！我共你講啦，你加拜你加死，你厝亂甲了。我真是咧，哇！應該會知哈，因為你莫莫按呢款，你愛相信一個就好啦。講莫是相信按呢一個加亂，甲了去亂甲好啊入，歹啊入，邪也入，槍也入，甲了入甲了咧，講按呢款，你知？因為我直直想，有可能伊講按呢款的故事，爾啊，阮就，你對來時咯，你我你我獨獨聽聽我死啦！若說我馬來西亞我會叫人請彼個尪公啊欲出去，我在這邊按怎做？驚你就，你我就甲甲講。兩人去講咯，欸，按怎做驚咯驚咯，你共種隨時了，你規面，你講規面烏甲了，你人講個你規頭你你嚇烏甲了了。我按怎我講，if 到馬來西亞，我會使講叫人請人，欸，你人請我隻尪公出請物走行路。按怎好，按怎好，按怎好啊？啊？按怎好啊？問問朋友咯，我問啊日本人朋友咯，我講啊，人日本人啦，若是講你人欲請啥物尪公，人啥物物件，抑是賣咧物件咧啥物，人欲按怎請？因為我人無請的，講我人啥個啥物日子，我人欲燒這個這個這個啊舊的尪公啊，是啥物草啊，啊燒賣物件咩？我人就去暗的邊伊去燒的，就得伊伊伊伊會會燒，樣念經啊，樣包括樣燒甲了了，你就你就日本人食驚是尪公啊，你就。佢佢講伊尪公去燒啊？毋是，伊樣毋知，伊有咧尪，你知阮日本人你食啊查某的啊，樣這個拜大咗的，樣有尪公啊食濟對的，這尪公啊哈袂使。燒久久的你知，也九點鐘了，樣囡仔到20歲咧，樣欲寄去暗去幫佢燒了，用日子來燒的，你知，這個都是邪的，你知，毋是舊本啊，你燒。啥物刀？啥物啥物？啊，希那希那人叫希那，也希那尪公啊，彼當特別寄去燒，囡仔到20歲啊，你特別寄去燒了，咪去燒燒燒到洗面起來啊，我都講下咧，啊，了以後有點時樣寄去燒，伊講袂樣去燒這個物件，點時時吼，你樣樣查埔攏有啲尪公仔的啦，樣啊五月尪公仔查埔，伊個參加這個啊，按怎講啊？話我不曉講伊個名，伊個查埔的，伊樣穿這個參加這個哪吒，反正衫呢，款啊，咱參加拍戰，也有查埔的尪公仔，有查埔尪公仔本的，伊就哈，一用點聲是樣去燒的，伊講萬一去燒點聲是，你嘛驚你物件去燒啦，如果可以去念啊，都一去燒，我嘛驚咯，你去查你自己欲去燒是，我我跟我物件，你知我都講聽我燒物，你知啊？入入個 plastic bag 嘅位啦，又尪公糊啊，又尪公紙啊，你知無？更了啦，更加了，無更袂了，收濟更袂了，更袂了，你爭咪得咪煮啊？你無來，伊毋敢來，死鬼袂敢。就衰個，嗰個人來毋敢打交，你家己伊家己嘛按。伊個伊都按到下海，就問夠管㗎伊啊！我我我話講我我講我家陣啊，你厝上家咧尪公暗啊呢，都紅火都都我我我按啊，我點香呢，我無，我愈都下火下間呢，伊看我做咧，家己驚，現在人講我面按呢咧，伊家己驚呀，咧伊都去收伊的大伯公司物件，甲了收甲了起來有咋？啊，你人講一半哈，你舉佇咧尪公啊，咩物件對來，你無予人開目，伊講。欸，人講話有影本啊，咱就咱咱買咧社酒，咱會曉去開發，袂曉，干焦講人講，咱對來去服侍去拜到落。伊講啦，你亂亂拜啦，伊講，是咋？你加拜加死，伊講。別項物件入去的先的，你無。啊，別個你無開目就伊尪公，你舉來咧，你去點香去去去個去服侍服侍，worship worship，嘛入了咯。開目啥物？開目就是暗的位，你去。暗幫暗的去予人去念了，啥講？請個尪公 activate 伊啦嚇，啥個你本來 activate 伊咪行咯，無 activate 伊慢會行。你著欲跟咱 iCloud 咧個會啊。嚇。呀。一別項物件入去。嚇，我這個物件哈，我講講我真相信啊。After that 咧時啊，我慢慢直直賣啦，直直賣啦。了 after that 時，你知你你學我小安怎你知做啦？我早起放啊，你什麼經啊？我拜什麼尪公78才做好過啦。我 morning time 我就放我這個伊普陀念經的的的的 CD 啊。咧下晡呢，我就下這個這這這啊 Buddhist 的，你知？Evening time 呢，我係跟尪公的經，你看我小按呢款，你按就使。啲啲放啲啲，哎喲，放了一出來亂個了，袂順啊，共你講啊。哦。了 after that 啦，人講緊我請起來幾粒了，我直直幾粒幾粒了，了我有注意到。係到尾我過點時時啊，彼個狗啊，伊吠，伊就 still continue 吠，但伊無閣吠，甲上個下骨頭沙是真正用的吠呢只，下骨伊吠甲真正二哩只拖伊聲，較吠的你知無？咧伊吠的時候，我注意到下頭頭的時候，伊的狗啊，為伊吠咧點時，伊會尾才驚叫入去內面的喎。伊是狼狗來樣飼彼個好料，狼狗大隻的，你知無？但狼狗按呢凶啊，為伊吠咧，所以伊尾走入內面，伊驚，呢叫起來的尾，咧伊吠咧，吠到真正大聲呢，反正就7、8、7、8點半去做工啊，你知伊狗吠咧。啊，到尾我直直放下甲放下甲，啊了直直買拜買拜，一個買拜，慢慢幾粒幾粒，直直行毋敢行，甲了都驚喎。講了都驚喎，又毋敢，我一刀唔買，甲了驚喎。哦，所以你慢慢一步一步來減，就無減。啊，慢慢一步一步按咯，慢慢。咗啦，一樣嘅日本啊，紅個一樣講係紅個那邊有神啊，那所以樣袂使亂亂掂的哦，就驚去暗燒。嗯。啊哈，你是參殺都殺都東幫嘅燒啦。啊是咪？叫佢叫來，較緊緊緊起來，特別講都毋敢去學習啊，緊緊去燒。你會本更啊？你會本更啊？佢更嘢，其實毋知，你講是人日本哦，人有學習，人會新竹牌啊，人的厝真媠的，你知無？人做的厝啊，成啊，出來位啊，啊，了了我看講，哇，伊厝較媠呢，我若無寄來下，按我大伯講，我十大伯講轉來，了了日本佬伊講講，死咯，人下新竹牌都去轉轉來厝哦，較緊去下人都對我毋知。哦，哦吼，了對對，啊，我嚇我著只驚，了好彩我去叫我的小弟去問，咱的邊個會會這个去當的紅公間，咱也問人啊，伊講哦，你寄來特別講對來特別講無歡喜哦，伊講因為。伊就無開目咧，你無開目咧。你欲觀音頂，你欲家己觀音頂，彼个彼个彼个賣賣紅光的店啊，咩？咱都頂，你都坐，阿嫂你食對來都無開目，你都去係紅開，都去點成個對面。係啊，慢慢做，慢慢擺，慢慢擺。較較緊較去上上去。阿媽阿媽大阿媽大粒頭講淡薄，大粒頭你講 something about 係咪你紅光係咪？物件上個 statue and all these things，伊個 idol 啊，先啊，若是無開目，來入的。對對。蝦米物件入的？所以若是人看著彼个 statue 暑假買起來會係 as decoration，但係袂使拜。哦，你袂使 worship 伊。袂，你袂使 worship 伊啦，袂使點香，袂使點這個，袂使去 worship 伊咯。你若是你去拜，means that 你你 energy 嘅啦，接到啲係你。啊，你伊 energy，伊你 empower 伊伊 energy，所以所以別你有你拜行，你物件會接起邊來食伊個伊氣咯。然後，然後 also also，這个這个。just basically 物件看起來媠，嘛 worship 就是對了啦。Because actually 我會講較濟啦，tapi too much information online。物件對對 careful 淡薄，because 有逐人會會 insult a few people。得罪著人可能。會，也我驚驚得罪，because 有逐項物件。有物件我知，tapi 真正看看你 if 你會我講 in terms of more like a understanding academic data of environment discussion, then it's fine. But 有逐人聽了會是，you know，聽啦，得意啊，佢講樣嘅。所嗯嗯，但是我知就是物件袂使亂做這個，袂使亂做學晒。啊，袂使亂做學晒。then 但是你會開。你開目的時，啊，毋是，OK，有逐个師傅，有逐个師傅咧，伊人用紙 and all these things that is a few methods 啊，伊人有去，然後去買，伊人共講哦，買這个買這个了，你家己去開目。我 opinion from my experience 就是無按呢好咯。Because 你 actually 你佇做這个物件了啊，你 number one 你毋是 train 做這个物件。Number two 你無彼个 ability。然後你 the other thing is 你毋知你佇做啥物事。So，但是真是真是開目的咧，我捌看，我家己 experience 我捌看著的咧。啲啱嘅。伊暗的位咧，就是一個咧真正好，真正真正真正 powerful 的，就是伊人暗看點聲，看點聲了。哈哈，有點聲，咱經日子的，都毋是講毋是講 every day 開的，伊有伊對伊日子伊家伊家開目的。就是伊就是看點聲了，伊叫你來，伊 usually is 12 o'clock noon，了伊舉一個 rooster，伊個 rooster 會會講會講伊會頭殼雞角，嗯，雞角頭哈。哦，掛咧，喲，車車，喲喲，伊 blood 來開目的。哦，喲。對對對，愛愛伊個雞角會血。哦，想要滴滴頭的哦。真正真正 powerful 的。伊就是陽光頭的。無無無，一點啊，伊會放血，三個零啊，這個這個點一點伊伊放血就位。你伊會伊會雞角哈，伊就買啊，virgin 的雞角你知，伊袂使老雞角你知。哦。嗯。伊就買彼個彼個。無生過卵的，無生過卵的雞角。無啦，雞角嘛袂生卵。伊是欲講。啊不不，等下，我無生過卵，伊愛。毋知袂無無過幾個月哈。啊，但是伊欲伊欲伊欲養的雞角啊，伊買彼個老雞角的，你知，伊愛養雞角咧，養養掛伊阿媽棍咧，係哦，咧養舉伊伊念經咧，伊念動伊會咧，伊動彼個彼個彼個 statue 會會啥個靈啊，彼個伊無彼個動，伊點者，伊點來開目，伊講開目啦對。毋是伊的按摩棍，伊就是伊的。伊講的是掛到伊的頭，雞角的頭。伊的頭殼有彼個一塊，伊的一塊紅色的。哦。嗯。啊。你毋是予彼個雞角死咗哦？彼個雞角 after 你 everything settle 咧，彼個雞角 still alive。哦。了了了，after that，伊伊開伊開班予你咧時哦，伊都舉彼個金紙，伊舉彼金紙，係哦，咧伊香。包掉彼個 statue 咧，你特別抱掉彼個金紙，袂得香過去，彼個 statue 響抱對厝彼呢。哦。伊伊伊伊講 already 開包咧，所以你車尋咧紅公對啊，彼呢咯。這是正正的伊伊伊 way of doing 啦。了我人我哪會曉亂亂去做啊？去買個去店咧，入個去 box 看帶來外國。了後尾，所以後尾啊，後尾你車車去啊，怎你講接去講？了了了了車車去，你聽哈？車車去啦，本袂好勢嘛，對毋對？我我有共你講過，我的 previous 的這個 story 時，我講我定定看著烏煙就去我的我我我的厝，我看電視啊，徛邊仔看著烏煙直直浮來較浮去，浮來浮去。會記我共你講，我的 previous episode 時，我有講過嘛，對。了頭頭我講，我想講是我的囝仔行過，也捌樣啥物。了過當時我看著，毋是，我徛邊仔都無人，我一人蹛厝，我囝佮咱看見樓跤都無人去樓頂。了有一當時我才坐條講話緊 online 去去講話緊佮朋友，伊烏煙行行面前位浮來浮去，啥人去做啲夾毛煙，夾毛煙一白，伊是烏的，你知無？嗯哼哼。了我想了，喲，伊是一丸咧，是佮了頭前幾片？伊刷來刷去，啥個 smoke，伊 smoke 啊，刷來刷去按呢。了但是刷邊仔面，咱人行過按呢，看伊烏煙就對了，你知無？伊毋是乾了烏啦，所以一丸的，看浮來浮去，浮來浮去。哈哈哈哈哈！了後咧，我看了無物對路，你知無？啊。無物對路了。了到尾時，我就第第時我 sister 伊變 Christian 啊嘛，了我我 sister already 知啊，對了我 sister 拍過捌共講過，了我就真正傲慢莫聽，我是 free thinker，我共伊講我 every God 我 believe，我共伊講這句話。了我 sister 伊是 Christian 咧，逐家講，伊講伊講 Bible 有講過，你袂使亂亂按咧 idol 的物件，伊講呢，伊講，了伊講 there's only one God 爾，伊講呢，講伊講你亂你亂亂按按啊係哦，伊講啊，你你通考伊講呢，了我講。了就當時我袂過時，我講乜人可能故事啊？我伊講 Bible is written there black and white，伊講 you are not allowed to 這個 idols and all these things 家己去舉來做。伊講伊講伊講就使亂亂間呢。你講伊講若無你 try 看咯，你你先愛，逐逐人講你講你 free thinker，你講你 try Christianity 來叫我 try Christianity。了做在我做在來啊，你知？做在講就別人講，我都欲去我，我講我講我 try Christianity，你知？了就等我無相信 Christian 嘛，你會記我共你講過這句話嘛對？了我講啊 Christianity，我講 Christianity，伊伊伊 Bible 講嘛，你做好你嘛趁好咯，對 Bible 免講，我莫講你聽，我我都隨便你就這樣。了 after that 時，嘛是點點我厝袂熟，睏到半暝，特別我講講啊，了我說可能無你 try 看到係看這啊咧，這個這個 Jesus 會話的，這個 scripture 話，伊講呢看到掉啦，你知？了了你知我小白人講的人嘛？我嘛去去印咯，哇！Jesus 係小英啦，scripture 啦，แล้ว我我俾我對來啊，我對來 round two 了咋，哇！我笑啊，我笑呀。陣間啦，學呢先咧，但我咧頂你嚟講，頂到學呢先咧，就是你是拜尪公嘅辦法來做 Christian。係啦，我想我腦都未變過，但係都是歐版，都都真正真正歐版嘅。哇！我掉你咋？我掉 Jesus 係小英啦，我掉這個，我我我我我掉這個這個阿咪。 Mary 啊啊！我掉這個這個啊，Mary 係小英啦，แล้ว我掉這個 scripture 啦，我掉個了呀，你知唔知？逐逐暝哈，伊2點半，我使伊甲咱一點砰，甲啦砰，甲啦。了伊做予我的小英字落只，喂，會會 frame 啊。嗱，我每輪啊，阿 John 若講小英甲啦落來頭殼啦，伊若講字啦喲，伊若講字伊會，伊會會該講嘛是關機果對毋對？伊字會看啊，真正媠，上甲人去割伊的，你看直直的只，exactly into half 啊，你咩？你咩寫啊？你話咩好講？有時講你哪有眼氣啊？嗯，你咩好講？你講啦。 Yo, oh my god, oh my god！你連住？誒，意思？你講。 Yo，我條嘴唔等陣，我未講，你咩好講？我未講。 Yo。 John 啊 John。哈哈，你講咩？尋晚我講肥伯嘅。用 rooster 的，伊個用伊個 rooster 的 comb。哦，嚇！我知我知，我明。所以用伊個 comb，我 after 佢變了，the rooster is still alive。明白明白。所以彼個就是一個 method。然後過一個 method 咧，就是烏雞。我唔 OK，等陣 hold the story，hold the story，咱特別聽日本來面。 OK OK 嚇，OK 我講啊。誒，我講了，咁就會講嚇。這個啊，這是位啊 boy 位，啊 boy 位，你有 echo 啊？你做 echo？我冇。啊，了。 OK，咧我講了，嘛是伊會效應2點半，伊使我調幾若日伊做哈，伊2點半伊就叫應交落來，了交落來咧我毋敢嘛，咧我後辦。你日本啊，伊有是還是？有沒有？咩呀？咩事啊？啊，OK，hello，hello。佢 still 有 echo。嗯。奇怪。佢佢講話嚇。哦，有 echo。攏聽著 echo。有啊有啊有啊，我聽著。啊，佢佢這邊來嚇。你 echo 是到路下面來還是？是頭頂邊是咪？我成日看著頭頂邊。我我這邊做做咧。沒有看頂頭頂。啊，我冚聲，我冚聲，我冚聲。啊。 OK 啊，啊，OK OK，攏見無咧嚇。啊，OK，伊 echo 無咧。嗯，無無。了到尾時嗬，伊做予我時伊自由就，了我只要 next day 時，我暗暝我驚我毋敢去看彼個，我放予天光，天地光咧時，我欲去看彼個，按怎會知？伊知啊，啥個人掛伊呢？Exactly into half 呢？你 understand？你 half 是按怎？到底一半？伊個 frame 的位啊，伊個 frame 你知你 frame 嘛，死死格格咯對。哇！你就欲講，你先過再來啊！嚇，伊都但毋知咩事咩學講喎。嗯。了了 after that 時候，了我毋敢問，我毋敢問。了嗰時，我調我到底用百腰就用十百腰使應該，你知？你莫予夾落落來，莫予夾落落來，understand？我欲後板真正後板真 stubborn understand？我用去百伊，用線百伊，百伊。伊嘛無本事夾落落來，伊袂夾落咧，第二道伊袂夾，袂夾落。了有咧我買掉，我下去塗跤擺掉按呢款。但對呢，伊逐逐暝做我2點半，我我特別請我袂睏的。哦。伊all the time 都袂睏，都看目睭間做都袂睏，就是袂睏的，你知？了個尾我毋敢問，了後底我講，我我第底我我實在講，你 try 啦，try 念經看，你講你無相信 Jesus 講你問啦，嗱你你佮 Jesus 講啦，若是講你有影是是尪公，你予我知啦，你 show something that let me know that you are Jesus，that you 是 Lord。伊伊伊講，實在講你無 nothing to lose，毋過你驚相信，佮了莫講呢。了我講，OK，我 try 我就又隻後板，我就聽，我都念經，我我逐逐暝袂講，我逐逐暝2點半就聽啦。了這時我講啦，我念我念我念 in English，我講啦，我 Jesus，我 Heavenly Father，若是講你講你是尪公啦，有影你是 Lord 啦，你做 something 予我知啦，let me know，我講按呢款啦，是咋？你 let me know that 有影你是尪公，有影你是 Lord，你有本事 help 我，我講，then 我就相信你啦，我講按呢款，你知？ แล้ว after that 時，伊伊頭一個予我，伊予我睏睏到天光無事。了第二晝的點時呢？我講無 church 啦，我袂要去 church 啦。了 after that 時，伊紅響 the next day 時，我去做工點時，煮食我舊講過嘛對，我煮食。煮煮煮，輕輕空空輕空空，紅響無聲氣，佢就規個 kitchen 個咧無聲氣。伊我聽到聲，人喺耳仔共講話。哦，伊會聲呢？我冇，我唔知喎，冇聽到。所以伊會聲一特別，你是到做工位煮食？我我我煮食緊咯，我煮食煮煮煮，輕輕空空啊，食晚下做工位。紅響規個店店個了去個了，嘛唔使喏。了有 something 我叫耳仔共講話。伊伊共講阿無話都對因為咋？伊伊聲哈，真正點點的咧。伊共講這句話為咋？Do not worry my child，伊共講呢。哦。 Do not worry my child，伊講，呀。哦，哇！伊講 all is well，伊共講這句話。Do not worry my 查埔聲是查某聲？查埔查埔查埔的。伊毋是老查埔的聲。查埔的查埔，伊毋伊毋是伊毋是老人的聲來，伊實甲三十幾歲的查埔的聲，伊聲真正真正calm。No Jesus 咯。哦，真正 calm。真正 calm 伊聲哈，伊也無講啊，免免驚咩，伊無的。Do not worry my child, all is well。伊共講這句話你知？來，伊講啦，我就講，我就就只，嗯，阿咪來咧，按呢款者啊，你問咧直停啊個。哎，實緊呢，嗱，伊聲到對來，輕輕空空水流啦，人插物件啦，咩伊對大來啊，就。你直接我掉中中晝，可能下晡時你就就你做工掉。 Morning time 哈，morning time 你看10點幾你看，呀，那我都我就只點聲，然後伊聲到對來啊，就在 kitchen 就在亂了。我誒，阿咪物件幹嘛？阿咪共我講話，是啊。然後我講，老實我講，是毋是你來啊？問，我問啊，我講，是毋是你來 Jesus 我問啊講呢。我講啊，若是講是你啊，做得予我知者啦，我講。你講啦，愛我相信你啦，我真正後板的查某來共你講，我講啦，你愛我相信你啦，若講什麼是你來啦，我講 until now 啦，我是說叫我講相信你，相信你，我講啦，我變咗相信你，你無予我做 something 予我看，我才相信你，我講，誒，什麼啊，你知啦，我特別曉讀 Bible 的人，我日本我特通考揣 church，我日本真正行我去揣 church 啊，共你講啊，無啥個講有暗 everywhere。我我去 internet 去揣個博士，我袂 somewhere near 我 area 嘅 church 我揣無，我講我按怎揣我問，是啊，我講若是講毋一淡仔是你來，你揣個 church 我看啦，了我就相信你啦，我講，是啊。計這條件，我再解講條件，我再去解講條件了咋？我再解講條件了咋？了到尾時，我對來厝放工對來了嚇，嗯，都都無明白看，若無 try internet 去 try 看，都毋有 church 咩淡仔講話毋了，我贏怪 Google 一出來喎。哇！我叫我做 5 minute 呢，我哎呦，大你估住我毋知講這有 church 啊！一出來喎，出來我講，誒，我就講什麼嘅嘢我不要去喎，我講呢，都在我我我後板你看都在來過咧，都在記得，都解講條件過呀。我 Jesus 啊，是毋是都好啊？你是毋是都隨地接受啊？我講我不要去，我毋知，我講我就講什麼嘢話，伊這邊伊寫在 Google Map 講 5 minute 會到啦。我講我揣無，我我我我未我無識這所在，我講呀。我講是毋是你來？我講若是講是你，你帶我去啦，我共講，呀。你嘛是入車咯，你嘛敲電去共你 pastor，你 pastor 提電話。我講我袂曉去你所在，你家己人的甘榜甘榜入人啊人的厝內邊，我袂曉入。我講，pastor 講不要緊，啊啊伊哈伊伊伊這個叫咩 pastor 國師哈牧師哈，你講不要緊啊啊啊啊！嗰時我家己大門彼邊徛著等你，我心想你個大門恁爸就袂曉去你，都大門個路我嘛毋知。你話講，你我都坐了都在共共共共 Jesus 講講條件過呀，我講欸 Jesus 啊。伊講伊欲帶我大門去啊！我講我當今欲去大門我都袂曉去，我講伊咯，我講毋知該佗落位，我講我講若是講是你來哦，你帶我去啦，我講呢，我咪入車咯，一入車了，伊啥比我去無陣，我換車了，我戇戇呀，換家己轉，家己 right，家己拍線咯，家己哪咧？哎呀死啊！你讀卡你也無過啊？讀卡你冇無過啊？阿咪來？不不不不，一啲，一啲。改朋友講話改朋友。哦哦哦，係是。了了了了了，你比起來，Jesus Google 帶落去。無，我家己換車，換車了，我家己我毋知講啊，我毋捌去的路啦，無所，我我我我無無識彼个所在，伊個叫人的甘榜甘榜大面，understand 咯？了我家己上個可以比起來，可能比起了家己的拍攝啦，家己的彎，家己啊，我心想，欸，欸，你去甲伊大門有啊？你用影伊牧師徛佇彼邊去。了等下時。家己請起來啊！你牧師講啊，你要來，哎喲，我毋知按怎來本，我講嘅，你伊就伊講，喲，praise Lord，伊講按呢款嘅，你揣入去大邊啊，了後時，伊講你 try 來看咯，你袂曉物，你問予我，了我慢慢教你呢。了我款又無講100%相信的啊。我是毋是我伊共我講的話，我的腦無物入啊，我的腦是啥物的 John？死啊！入來這邊我定按怎對，我煞咯。你講會曉來，特別袂曉對啊。袂曉對，袂曉出。我死啊！家己我按怎對啊？我袂曉接，我有入來我袂曉出咧，我毋知伊亂怎，但我毋知按怎我來就對平本㗎。你啊，只只教嘛，我 character 啊，共你講啊，真正後板咧，直接愛講條件嚟。啊哈哈！我對時都講，欸，這說實，最後我有對 judge 我共講啊。你錯我對。梗係無大廟，梗係無大無細呢，我講，你就叫坐來，我袂曉對我共講。我講我袂曉對哦，你講，你我講，若無你頭較手我啦，我共搞按怎對，了後時。我甲牧，逐个牧師講，欸，我曉入來，我袂曉對哦，你知？你牧師講，不要緊，我換車，你對我車尾。哦。你看啦，after that 哦，慢慢幾粒幾粒幾粒樣教我按怎讀 Bible 啊物啦，教我按怎念經啊物啊，有影喎，John，出來掂較了平安較了去哦。了慢慢慢慢來哈，我當今我 already 當今啊個 Christian for 八年啊，八年啊，八年啊，我當今 Christian for 八年啊。有影伊予我看真正誠濟物件，我無相信會 happen 的，我講無理由會 happen，我講我家己會講的會物件啦，無理由，但伊做予我看有影有理由的喎。哦。有影會 happen，我無相信，我就想無袂解的這物件袂解，但伊伊會解，伊有影會解。了了，予你看哈，了慢慢慢慢你看出來啊，慢慢平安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 啊，你物件去啊。彼人直直愛亂，你愛亂，你你知影講就是哈。直直愛擴大，你愛愛做你的名，你知影講就是啊，莫講名啦。啊！哎喲，自己變伊共笑啊，共我講話 John。 Oh my god！我講，我都請起來，我講我記你用迄邊的好，我都請了。欸，都去變啊！我啥物你知無？伊個頭好會我驚。我叫哦，你我得甲講我欸死白好哦，你甲講可能伊當記你知講伊毋對，伊共你好呢，因為我閣記你無，我共講。 Oh my god！哈，你看伊做伊做予你個了啊，伊做予你出來平安平安個了啊，啊，事啊，啥物事間我講袂解決的物件，解決予你，伊本事解決予你，你知？但 in the end 啊，when 我變成佢識學，伊做我真濟予我看講 miracle 啦，伊予我做 a lot miracle 予我看講，我共頭我後辦，你知你做後辦工作做，你看你辦辦啥查某，我欲共討物件點聲，袂解的物件啦，我寫個冊咧，我有 proof 的，我同我講你寫起來㗎，怎寫起來？我寫我寫個，我買一本冊，我買一本冊。了我再講袂解決 with God，我寫 contract contract 來，你知？我無本事解決。我想講做，我袂解決，我當叫我欲 pray，我講 Jesus，我袂解決，我無本事解決。你做我看啦，我講，伊你做我看呢，我寫的是 miracle，我講問，你看啦，看做啦，只敢唔敢講到？有影無？你一個頭予你頭予你個了，哈？當今這是平安啊，你感覺就較較 peaceful。我感覺真正 peaceful 咧，我感覺講 so lucky that I become a Christian 啦，這句話講個了。了有影就講啊，毋知有人相信人，相信莫相信人，不要緊，我莫逼人啦，這個命做啦。莫亂亂別人講。我家己本身你著了吼，我知。人講啊。屬萬一叫這個紅，就萬一朝這紅講，萬一朝這紅講，萬一那個萬一，毋通去亂亂做嗰啲物件，你家做家死的，亂個了。有的人有看人本來有的人較用食，有的人較無呢用食，特別特別啊亂亂來，特無驚人哦。我是感覺著按呢啦，較細緻啦，這個物件哈，無事，若講自溫懸，若講自溫懸嘛無事咯，對毋對？你自溫低呢？嗯，對咯。我跟那個不得不多咯。我都冇等等，冇等等，冇等等，你係嘛？頭先你講你你頭先講表演時有有拄著親身拄著嘛？了你到底韓國咧？韓國有咩人講鬼物件嘛？韓國你會會我韓國冇講這部。有啊，講話我愛聽韓國。韓國。頂次頂次到底韓國阿龍嘅，到底阿龍嘅。鋪掉嘅名稱是唔是？阿龍嘅咧，哦，誒有啊，有一擺的是，有一擺我蹛佇我古早我讀大學的時，我蹛佇彼个，你蹛佇大學的時，韓國人。啊，大學時蹛佇宿舍嘛。倒一間，倒一間，倒一間。然後一個有啦，我有轉啦。倒一間。會使講名無該。倒一間有轉。啥物拄？咪無得拄的啦咧，嘟嘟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 啥物嘟？ But anyway，然後佢因為古早我我的宿舍，尾伊是彼个日本啊，人來的時啊，彼個 World War II 的時，就是讓啊太濟一人死啊嘛。哦。然後佢一阮的學堂吼，古早都是彼个，都是彼个。嗯啊，兩粒啊，你日本仔吼，來去邊太陽的頭的，會會彼个所在來咋？其實較較較清的呢。然後幾仔目女就是用來做學堂嘛。哦。所以幾仔時我是毋知啦，特別我聽我的師娘講是學彼个，伊彼個 department 的是佇大个 building 內面的咋。然後幾仔時人到了有影真是，有影真是無過11點就會出來啊咯。哦，這這跳舞啊！無我學堂有誠濟 department 的，無相無相的。然後特別阮大宿，阮大宿舍是 especially 阮 international student，敢是大雙白白嘛，of course 有 Korean student 啦。啊。了我第驚就是有當時因為阮會洗衫，阮彼个洗衫機的房，阮彼个洗衫的啊，是蹛佇 underground 你知哦。哈哈哈。啊，逐逐我是逐早讀冊對若誠暗的嘛，11點幾，over 11點幾啊。了等陣上都愛洗衫，因為你知影我一日我換成七八條會流汗的事嘛。了就來洗衫，了當時伊個樓開始，毋知是我家己迷神迷鬼抑啥物鬼啦。了伊洗衫機的衫，你嘛就嘛古早的時陣咪是咧，嗡嗡嗡，按呢聲的咋？啊。真正嘛驚，那過仔時嘛是關聲嘛袂要緊咯。了有走的時，我都奇怪，哈一日做物事，我的衫有 mix 佮查某的衫白白。嗯。但咱咱捧衫，咱是家己捧咱家己衫。你莫呢咧要求去捧佮別人的衫白白，日你也是。要求。啊哈哈。我過仔時嘛是，是驚驚驚出來啊！我我就入去，我會就去樓頂曝衫。了哈一暝的時吼，我就聽著囡仔就佇彼个 corridor 位啊，佇走知哦。細漢的囡仔毋是脫倒的囡仔啦，細細漢的。無普通的囡仔。普通普通的囡仔哈。對，我就聽著伊就聽咧走走走。伊啥個囡仔佇咧走走跑跑跑跑跑跑按呢聲。了嗰時發生時，我就知，我就因為我我我我我誠用看著按呢物件事的，知？Especially when 我太熱的時，我誠散的時才看著。哦。了嗰時啊，真正是都幾仔無幾只袂記，了就有一個馬來西亞，我隔壁馬來西亞人的，我袂煮物件食，你知講我誠喜歡煮物件，我煮物我就我就招我就誠喜歡招人食的。啊。了就招新娘白白食咯。了到尾時，伊就共我講啊，特別去對面，因為阮查埔邊查某邊無相 level 的嘛。了就去內面食物件，了就行去的時，一個查埔徛佇我的正手邊，看著我。喲，你韓國人？伊毋知，伊穿甲青青衫。伊看著我。無像 uniform 青衫、白衫、白的衫。我毋知，特別伊毋是人就對啊，彼个是我看著第第 clear 的時啊，查埔來，我真正熟。了了，你看著你你會看著按怎你 describe 我聽者，你看著面一穿青衫查埔，伊穿青衫，了伊規个面有淡薄青白青白按呢，伊就是徛佇邊。我就咧看著，我目亂講，我目亂無幾層，你看著？未，我未看著，我無你無按公仔戲當今。有看著？這是無講嘅。你無戲啊？你無 video 戲話，你開冚你 video 再看，開冚的。哦。啊！你咪講，我你講無幾層。啊！了了了了，你看著，你看著，你當佢小會記講伊面安怎個，所以你看著的時。喲，這是你面都莫共講。啥物物件啊？我計年年等個對嘴我怎？因頭因頭。唔知，唔是我，唔是我第十條啊。你講嚟聽話啦，有可能是我地址，你使去我地址哦。伊是東面咯，韓國面，韓國亞洲人。還是你看會出咯？欸，先無聲氣，未必看到伊啊。定起哦，啊定起哦，啊。我記咩樣哦？喲，記咩樣？但係個你日本人伊伊阿冇管到劇講嘅事。我啊啊打電話予伊者哦。啊，伊 maybe 可能佢 reconnect 到你 maybe。阿阿咩人？阿咩講幾間咗？啊，一聽到。見到個人家己去找人嘅。你開啊！我開住數。開啊！特別應該要 reconnect 到你係咪？冇去喎，耶！冇等等斷去啊！啊，冇等等斷去。哦。一定去，佢就講錯事。Present everyone。誒，冇。嗯。嗯。冇曉嘛？電話別通喎。又死咯！亂慘咩啦？誒，今日今日咩事呢？可能做下斷啊斷下，我講到一半我聲未出都未出，咩事啊？嗯。未出都未出，無聲出來喎。開喙講咧無，伊聲未出來。然後同佢無講，然後同佢無講就 OK 你講你傾嘅事啊，我咪每日都話你傾嘅事咯。你講你傾有時成日別個準準嘅，伊是到底成講你小影橋，伊是到底 frame 一中央位一分加還是邊？唔是，實位實位啊，in between 啊，in between 啊，up and down 位啊，up and down 位啊，啊，up and down 位啊，center 位啊，所以成個字係你你你你使看起來。哦，一字啊啦，然後我都掉啲嘢，好好好平樣看喎，你看我我後版咯。嗯，阿 John，阿咩事？阿咩事？伊講伊看到啊？伊查某徛佇窗仔位。啊！吹！Oh my god！呀！我伊伊刷斷去咗，伊伊等於 reboot 伊 system。 Oh shit！伊講伊看到就是窗仔位啊？伊徛佇窗仔位對，我知，因為我去過厝的時候，我知講係咪窗仔。喲喲！講就上上咧一個查甫徛佇窗仔位啊？所以彼個查某有可能毋是韓國人咯，會曉聽福建話的咯。靈咯，人啊，伊是蝦米話不要聽粵語哦。喲，哇，刺激嗰隻 episode！Oh my god！伊伊聲白字咗，伊講，伊講，啊，伊等等等，攏等我者，伊伊查某徛佇我窗仔位。喲！喲喲喲喲，驚驚驚！我笑淡薄愛流。喲，你咯，是我無慘咯，你看到，你看到。你講講韓國無鬼啦，你看到車起來無噔噔起來，共人講鬼故事。你看我請的人甲你好聊，你看到，你平時我共先。我我你咁先啊，一落來阮學掉啦，是講我都無談半，所以你無談到啦。你看我介紹起來，甲你好聊的人誒，有故事講的。對對對對，係啦，了個頂頂一頂一啊！你講頂一個就真濟人。聽到你幾個數一隻濟人 message。無你講，你講，會講真 positive，所以有人佇 Facebook 有人 PM 我就講我，講我聽你故事了，so positive，I like your story very much。阿張阿姑咱大，阿姑咱大舊的位頂一垃圾吼。大陸會追佇路呀？啊，咱大伯伯會內尾會哈哈。有咩有咩我毋知喎。是啊，啊阿汪大迄阿妹的若都講啊。哦，汪大，你毋是講講你咪我對面呀？啊，攏會伊後尾位啊。後尾落，後尾落誒。啊哈哈哈哈。嗯。嗯，這垃圾哦，呀，我毋知喎，因為我無，我無咪過，我有，逐擺我是過你在講國內遐，你就過伊有伊有一擺的厝，到底講國內的厝，誒，一半是後尾，阿媽走嗰邊是條後尾落。後尾後尾要去 bus stop 地位啦。哦，要去 bus stop 到底。到底你我喺見 bus stop 啊，邊啊，還是我抄人抄去南京？嗯，抄去南京啦。嗯。南京你白嚟個別店啊，邊啊？啊。哈哈哈哈！伊後尾哈。哦。Hello，日本老姨佮我的 Australia 的姊聽著物件。哦，聽到咩講話？啊，聽著伊人物件叫伊人名。哦，你知講我講我下樓底有這這萬家十間嗎？哈哈。啊，你人記這萬的啥物啊？聽著伊人叫一聲，嗯。哦。來來來，對來啊，一間對來啊。我等等來講話啫。無啦，阿媽講佢個大波嘛。啊。啊，過一時我聽啊外口個大波嘅徛，但我去冚嘢冚藤啊。楊一間大波啊？啊。我真係看到你物。哦，你上次見伊咪是福建人啊，你真有聽咱講。我們嚟講，我講你是你 friend 嚟咧。可能啊，可能啊，我可能白話啊，你每看下面我笑佢。你白講你咩？咪落落講咯，John，咪落落講咯。講了你無做到，伊會催你，你 promise 伊。啊，你今日關係是大明 QQ 你計講，欸，車了我愛我愛。嗯。 OK OK，來來，叫他接回講到對，一接回講到對伊。然後你你面就面看，你頭先你無你無你咪是不你甲看到你應該會 describe 看伊面啥物咯？停車衫本來係嘛？啊，你無注意到喎。特別你面白青白。唔係每晚你 complex 你按呢問題會使哦。我袂知咯，我唔是我我唔是因為我家己本身未看到，所以我欲看到時我欲我欲 try 看我會會會會 experience 佢你 experience 會會係一種看到的物件，所以你看到。 OK，是到底頂面樓梯頂面看落來咯，看落來。無，毋是，你樓梯我正行出去嘛，行出來我家行去樓梯的時候，你就徛到這邊啦，伊就是按呢。喲，普吉，上條路啦，上條路啦。喏對吧，喏對吧。哦，了了了，你看到了了，亂轉你嘛倒退啊，先轉你頭行啊，啥物？無我就本底是 normally 上個我看到的物件是我會問伊，啊，你需要我共你做啥物哦，假是你需要我 help 你啥物物件。欸，通常啦，我 experience 啦，伊會予你看著的物件。莫等等啊！你後尾甲食有人徛著你哦？啊，目女無掉。穿藍衫的。有伊逐擺。無無無。我看著穿藍衫的人哦。逐擺有，逐擺有，我看著本。哦哦哦。嗯。哦，應該是，哦，這毋是藍衫，這是我舊衣啦。我死啊！來來來來。無啦，通常 not usually 啦，上個伊有來的是啦，我會 feel 到的咯。啊哈，你這間你無，上個有紅樣出現。啊，你鬼紅樣出來，你 usually 我會問伊講，你愛啊，你需要我導航你物件哦。然後特別當時我毋知，我就因為我真正驚數，因為這是我頭先我看著按呢按呢清楚啊。哦，你就久會怎樣？真正驚。我大學三年的時候。然後按呢久啊，佢到底來出行啊？會隨你，但係你是像是你無像的？應該是像的啩，因為我真正用看著你物件。你就 feel 到知講是淡薄你講係你物件，還是看來？嗯嗯，對，有當時我共我朋友講的物件，我共我 family 講的吼，無人相信我，你知啊？哦，我相信，我相信。了有一道講較勁的，就是我你知我的 studio 啊，啊，我的其實我學堂對面有一間阿妹，你知啊？彼个阿嬤都是愛摘掉，因為阮這做 art 的人啊，阮的 energy 佮 usually 佮別人無相，你應該問校長校長知，咱的 energy 是比 usually 人閣較 strong 的嘛，咱的意志力物個了。因為這我嘛個講呢，因為咱做戲做鬼做鬼做怪人做戲人曉，咱個插咱啊，耶，對對對，成個保險，像如果你那麼是那麼是 special energy 的，我感覺。我就同你講咪係啦，做戲啊，就用食掉啲物件。忙啦。哦。等那個大波那等阿妹來揣路啊！我緣投，我就是欲問你看緣投啦。你準備條 condom 笨笨。緣投無緣投，巴肚大媽咧咧啊，個記得咧毛長長的房間行過來行去的，大媽較早的四百緣投去。呀，我無看著伊喎。有啊。哦，緣投咯。緣投咯。我看，我看，叫你當朋友來來。來，緣投咯叫。伊叫你來。有啦，較早 when starting 的幾個月時，你講講緊的時，伊行出行入的，滾滾嘅。啊，我來台煮一做一做煮嘅物件。見到嘢你等我去。引導引導，真正引導。伊講到一嘴，伊講到一嘴。欸，你來可了，我帶你去揣。欸，爸，你知可了地勁啥物咯？咱嘛是有真濟，彼種啊查查埔啊，嘛是去出去揣查某的嘛。啊，出去揣查甫嚇。嘛，你可了伊開真濟間，伊是彼種的，伊是彼種。查埔查某面使入來，特別講是查埔來咋，你入來內邊咯，伊伊五級按呢，我計十級徛條，你間哦，無是講你計 change，佢入來予你間。哦，這反正啊，你你開啊啊，你開一間，你開一條桌頂嘛，你甲啊，等下啊，過嚟一百米啊，等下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 ，做咩去叫伊來啊？是伊來啊？毋知。有兩有有兩叫朋友佇該大商厝的。哦哦哦哦哦！欸，但我覺得看過一球呢。兩球兩球兩球。阿媽看到一球啊！我看過一球呢。我看幾來幾來看。一球一球是較較懸的，那個一球是較矮較較低。你較懸的緣投，較低嘛？啊，你逐逐都看到是彼个做壽司的，較較一球是較較低。OK OK，等下等下等下，來啊來啊來啊！來啊來啊！來來來，咩？ OK，我哋每個人韓國人啊！咱夾朋友，咱夾朋友切爛者。欸，你該做啊韓國的韓國韓國的歐巴來，應該你識。來，你該做咩摸起來？莫看，看伊面啊，看伊面啫。無你該牙爪牙眼寫起來，乖乖。寫啦寫啦，來我錄起來啊嘛，錄起。 Usually 嚇，成個 Lucky 來講嚇，Lucky 就 table 應該是。我唔使開 table，我看你朋友啊，你的 roommate。你無閒，你在做點物件，我把你趕條 project 趕到半死，你嘛曉。你計講，你計翕相影好啊？你 Facebook 相影我看。你只哎呦，你計記哩呢？你是特特咩當住啦？你咩人做啦？OK。只計死了。你看你聲來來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 。我看你計死，我看你計死。計死誒，記哩又死咧。我看我，但我我無注意看，你講人膽啊，我無去看。喂，你看小多頂應該是。應該是15萬來講，啊個400塊呢咯，四百幾。400塊 ringgit 啦。無十五萬是十五萬150塊美金，六六百六百600塊美金啊！150塊。150塊美金。韓國的鐳你後尾3個空嘢走就對啦，就是美金咩？哦，OK OK，三個空嘢走就對啦。 OK，咱你開到頂啊，印度一個下你經哦。但你經嘅時，usually 你免予人鐳啊啦，除非你愛家睏啊。但你按怎予伊，你就予 tips 咯。哦。欸，你著欲你欲用叫你買酒共伊嘛對，你著請人啉酒嘛對，你無酒已經是包落去啊，你開到頂就包酒啦。哦。來來來，家己啉了，你是叫你開價先加一，我對，就是講伊彼個做人予伊一張，一張伊酒偌貴，你知毋知？一張幾鐳，你知毋知？哎呦，你可以帶你是當當去。無啦，你若是你才有咧俗叫了的呢人嘅，俗叫了唔係得講嘅。老姨，老搞啊！老姨經驗你你叫著我會，你叫著我會先進啊！共你講。啊，我正夠，我正夠招呼的啊！你個小小淡薄。無解無解。欸欸，喂，我 so so 你你你叫伊是無伊的伊樣無 discriminate，你無差不多愛查埔愛訂，查埔愛訂，樣無予你訂的。哎呀，就那樣這種的啊，對，特別準。樣話都死白搞，樣會喙甜啊，講到你心會搖去，都夠提人的心過死哦，計甜啊。咱日講到緣投，曉頂只會記日本佬，伊頂當你嘛是講細漢時，你嘛是捌看過一款穿白衫緣投的，到底你名稱有的？啊啊，掉空間咧，啥物？我幾近，我幾近，啊對咯。係啦係啦係啦，毋知到底到究竟日子我袂佇使啊，到底我是 wet dream 還是有影予幾間我？有影喎，欸欸，無等等啊，逐逐暝來的你知無？伊逐逐暝來的你知無？來到三擺啊！哦，逐逐暝來啊，來了。你成日攞個幾歲子？我啊，個13、14歲嘅。哎呦，按呢成日你對啊！你逐逐暝來，我共你講，熱帶嘛，共你講啊，我我我蹛記得嘛，愛斯嗰邊啊，你對面嘛望來咯對。嗯。了。哦，對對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 。了了了，我睏我睏我睏埔椅，我熱嘛，我莫睏房間，了我睏埔椅聽的，你知無？了了，你樹中嗰邊嘛是伊有，我係紅光道咯對，嘛是啊，細啲什麼紅光個了咯。了我厝埔椅家己邊邊仔邊我睏，你知無？了伊逐逐暝來，伊來了時吼，伊伊味我的你就，味了了我上甲未也未驚啊咩啊，咱頭頭時大家無咩關係，啥無咩白煙的款啦，大家無關無關係無關係按呢啦嚇。咱個尾伊逐逐暝來來來，甲變成甲我熟伊去，你知無？但我我 expecting 伊來了的，你知無？你知？來來來來來來，咱個毋知真正熟伊去對啊，你知無？咱個尾伊共你搞滾呢？無啦，會 hot 咯。 hot 咯，我就是 hot 咯。嗱，咱個尾啊，共你講，我我共怎樣講過，咱個尾啊，倒一個較肥的對來，你知無？過了過了幾個日會前，幾個日會時啊，一個較肥的過來啊，你你你較肥的。 group 啊嘛，你知道？啊？group group。毋是 group 喏，伊喏咧，伊先來，咧伊對我誠好 understand 咯，伊就散散滾滾白白穿穿佇穿佇啥海南褲，咱闊闊，彼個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  short 陣款咧，咱穿佇西亞衫爾，就規穿佇白西亞衫來，你知？了，彼個到尾過啊幾個月時，彼個較肥的來，你知？你較肥來，咱欲學伊的款，欲來來我我我埔伊位，你知？你毋愛學咧肥的，哈？伊莫予咧肥，伊莫予咧肥，我我 understand 咯。咱兩人去記甲比甲亂個門口位按呢款咯，你知？記甲比喏。欸，嗱，你保一直共你做啥物物件？伊啊，你保伊共你做啥物？前三擺啦。哦。前三擺啦。你有爽的哦？爽啦，就無爽無爽，予真艱呢這過日咩？Oh my god！爽個三擺你袂 resist 伊去，你去 expect every night expect 伊來，你 understand 咯？共你講毋𠢕管呢這物件。講啊。了 after that 時吼，我袂曉驚。你共鬼做啊？我嘛知講是鬼啦，知講咱佇落面了，咱成個比起啦，對啊，共你講。哦，成半困半。你無是毋是正人來的？你是毋是人？哎喲，我你彼個厝又毋是講我一人住啦，啊，我的媽啦，我我的兄弟啊啦，我的媽呀，甲了規家口甲了有佇，咱暗暝睏時，咱轉人咱就大大門就鎖的。對對對。對對毋對？咱若是講你講啦。伊逐逐暝來，逐逐暝伊本厝彼開彼鎖的門，伊本厝入來，共你講對毋對？無理的嘛對。欸，我共你講，日本老姨，我會做一个舞吼，是關係著人佮鬼蹛佇前三擺。我照你過來看，照你過來。哦，你過來，你過來，我帶你去彼个十五萬。扣扣幾晒啊！伊十五萬，伊十五萬，看過我面，看過我火死啊！你頭佢規個紅起來。關了精神班，精神班。整袂起。 OK OK，就等咱兩點鐘啊。OK，這禮拜真正真正刺激，真刺激。特別有一項物件無看著，就是彼个啊毛長長的的緣投的韓國人。佢揣 computer 去彼邊一個咯，頭 M 一個。係咩？M 一個。 M 一個。伊就接掉伊伊係 workshop 嘅呀，白龍。哦。啊，John 你看著 John John 啊 John，嗰陣when 你你佢 episode 出時，你看著 beginning 時你看著咧，行來行去，你看著死白緣投，我共你講。 replay 我 episode。OK，感謝，好個在，好個日本日本人伊共我講就無了掉。緣投我無看著就拍算就，感謝各位聽眾收聽。這禮拜我特別幾特別嘉賓呢，就是毛長長，感謝。了閣有啊毛長長的孫是啊一百六。撲街！撲街！了時，閣有加占卜的，感謝加占卜的。然後下邊啊，個查埔，啊個啊個長長啊個啊個長頭毛的是啥物？查埔查某的。阿龍查埔來，水哦。啊。倒一去哦。啊叫羅君的邊啊咧。這個啦，我知伊名做啊。啊，波波波好。拍鋼波？毋知咪，我袂啊，我哎喲死啊！再講一下。我對吧？無無面水水啊？是啊。彼个啊，伊叫做阿咩？欸，你莫佇招你目睭。差毋多，毋是啊，做淡薄。無咪著。無咪著。啊，無咪著。啊，個白海的，白海的。你知啊？我知啊，嚇，無咪著。我捌聽著，欸，你是查埔查某保險假路 straight 嘅，還是啥物？你動過手術還是啥物？哦，伊無啊，無動手術的。對哦。你是達你你是 straight 還是 gay 的？你係直頭衰就頭梅啦，佢寫解。所以我是真正 direct 嘅，OK。 direct 咪比較好嘛。啊哈。那個 direct 嘛，我誒我我我我下禮拜就對檳城嗰陣。哦，你去做嘢咯，你水咯嘛？哎呀，咪啦，個二年都有事。你下禮拜就對檳城啊？你講幾隻名先？我叫咩？阿江湖。我一個拗呢，一個拗呢，我咪就叫路。你嘛就 OK 嘅，啊，你嘛誒嘛就我到佇台灣的位就我到甲8點。我八仔甲你就我做就。我你個有啊阿 boy 咯，澳洲的阿 boy 咯，แล้ว個老者日本老姨，แล้ว加啊 Skype 合並的的大粒頭。今時啊，咱收聽，頭先有走去一轉嚇。誒大粒頭，大粒頭，藍藍有來本咯。你大粒頭冇啲，有。啊，大粒頭啦，OK，感謝各位聽眾收聽，大粒頭講嘛 Skype 合並嘅，感謝各位聽眾收聽，下禮拜再見佢，啊，無講聲，差唔多2點鐘啊，拜拜拜拜。啊，我哋到底嚟講嘅話，仔，咁乜仔，咁乜仔。誒，走起一隻頭，一隻頭走起喎，一隻頭走起喎。伊唔知人嘅。你啊，咱若是到底啊，是伫 YouTube 裡看下，我袂記得這邊啊，是毋是到這邊啊？還是到底這邊？這邊先是在迄個，迄個拉丁拎這塊，比如說你進去 subscribe 啦，subscribe 是你訂你整啊，講我在 go live 時攏會 notify 到，共通知啦。但係底邊，感謝各位聽眾，啊，拜。